รักษาในอาณาประเทศเขตขัณฑสีมาบ้านเมืองที่นี่เป็นเขา เทวดาเจ้าทั้งหลายองค์ใดมีใจสัมมาทิฏฐิอันชอบประกอบด้วยกรุณา มีสัมมาเห็นใสในพระไตรยอดแก้วจบเป็นแล้วด้วยทุกพลกรรม จงได้ยังทางลีลามาส่องหาพระพุทธพระธรรมพระสงฆ์ข้าเจ้าเทศนาธรรมอยู่ในสถานที่นี้ก็ข้าเถิด บัดนี้ผู้ข้าทั้งหลายขออาราธนาพระสงฆ์ตนวิเศษเทศนา อันพระสังฆาอาจารย์หายกมาเทศนาตามพุทธฎีกาไว้บาทตั้งบาทพระคาถาว่า อาทิกัลยาณัง มัชฌิกัลยาณัง ปริโยสารกัลยาณัง สัพพทัง สัพพยัญชนะ เกลวลิปุญญัง ปริสุทธัง พรหมจริยัง ปกาเสโต โอกาสะ โอนาทนัง กโรมา มันว่า อิทานิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปรินิพพานะโต ปัฏฐายะ เอกุณะตัสสะ ตยุตตระปัญจสาธิกานิ ทวสังวัชระสหัสสานิ อติกันตานิ ปัจจุบันนกาลวเสนะ อาสาหะมาสัสสะ อัฏฐทินัง วรวเสนะ ปะนะจันทวาโร โหติ เอวังตัสสะ ภะคะวะโต ปรินิพพานา สาสนายุการคณนา สระเขตภาติติ มง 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 สุภมัสดุ พระพุทธศาสนายุคการจำเดิมแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้าของเรานั้นบัดนี้ล่วงเลยแล้ว 2569 พวัสสา ปัจจุบันรัสมัยกรกฎาคม ขมมะ สุรทินที่ 6 วันจันทร์ ณ วันนี้ พระพุทธศาสนายุคการจำเดิมแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น มีในอันจะพึงกำหนดนับด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กตัญญูกตเวทิตา เอตัมมังคะละมุตตะมันติติ ขอถวายความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของสัตว์และเทวดาเรามนุษย์ทั้งหลาย พร้อมด้วยถวายความนอบน้อมท่านพระอธิการธนาธร ปัญญาลักโข เจ้าอาวาสวัดสุวรรณารามบ้านโคกธมของเรานี้ พร้อมด้วยเจริญพรอุบาสกอุบาสิกา ชาวบ้านบ้านโคกธมทั้งสองหมู่เนาะ โยมพ่อโยมแม่ และก็บ้านใกล้เฮือนเคียงทุกคนทุกท่านทุกคนเทอญ เอาบัดนี้เอามือลงก็ได้เด้อ มื้อนี้ได้รับความเมตตาจากทางท่านเจ้าอาวาส เป็นพระอาจารย์ผู้สอน ผู้หัดสอนเทศน์ ได้โยมพ่อเด้อ เป็นพระลูกพระหลานบัดนี้มาอยู่บ้านเฮาแล้วเด้ ตะกี้เป็นพระทางวาปีเนาะ ทางวาปี เคยมาเทศน์นี่ละ เฮียน วังบุญเทศน์ก็บ่จบดอกนิทานเนาะ วังหันนิทานก็บ่จบ เวลามันจั่นจ่อ เว้าไปเว้ามาเบิดเวลาจ่อย เลยบ่จบจ่อย อันบัดนี้ มื้อนี้สิมาเว้าหยัง มื้อนี้งานหยังว่าติ เป็นงาน ถือว่าวังหันก็เป็นงานขาวดำ เขาเอิ้นงานเฮียนดีเนาะโยมแม่เนาะ งานเฮียนดี เป็นหยังคือว่าเฮียนดี บ่ดีจั่งใดแม่นบ่โยมพ่อ คันบ่มีคนตายเฮาบ่ได้ฟังเด้เนาะ อภิธรรมเนาะ แม่นบ่โยมพ่อ บ่ได้ฟังธรรมะเด้ เรื่องอภิธรรมเจ็ดคัมภีร์ บ่ได้ฟังคำสอนของพระพุทธเจ้าที่เพิ่นสอนไว้ว่าเด้อ การเกิดแก่เจ็บตายเด้อ เฮาเกิดมาแล้ว เฮาเกิดขึ้นตั้งอยู่ดับไปเนาะโยมแม่เนาะ ทุกคนเกิดมา แม่นสิแล่นหนีจั่งใดก็หนีบ่พ้นในความตาย เกิดมาแล้วเราทุกคนล้วนต้องตาย แล้วแต่ผู้ใดสิตายช้าตายไว นั่งอยู่นี่ นั่งอยู่นี่ แต่ผู้ใดสิไปก่อนไผล่ะเนาะโยมแม่ แล้วแต่ผู้ใดสิไปก่อนไผ เพราะฉะนั้นแล้ว เฮามีชีวิตอยู่เด้อ เฮาก็อย่าสะประมาท ใช้ชีวิตด้วยสติ ใช้ชีวิตด้วยปัญญา เกิดมาแล้ว มื้อนี้สิเว้านิทานเรื่องการเฮ็ดบุญที่ไปที่มาให้ฟังเด้อโยมแม่ ประวัติความเป็นมาเป็นหยังเฮาคือต้องเฮ็ดบุญเนาะ บ่เฮ็ดบ่ได้ติ บ่เฮ็ดก็ได้เด้ บ่เฮ็ดก็ได้ แต่ว่า บาดนี้เป็นหยังคือเฮ็ด หนึ่ง เฮาเกิดมาแล้วอยู่ในศาสนาพุทธ หรือว่าทุกศาสนาล่ะเนาะโยมแม่เนาะ ศาสนาอื่นก็ซ่าง เพิ่นเพื่อหยัง เพื่อให้ทุกคนที่เกิดมาเนี่ย เฮาเป็นคนดี สร้างคุณงามความดี สร้างบุญสร้างกุศล สิเว้าเรื่องนิทานเปรตพระเจ้าพิมพิสารให้ฟังมื้อเนี่ย บ่เว้าหลายดอก บัดนี้จั่งสิมอบหมายให้พระอาจารย์เพิ่นเชิญวิญญาณต่อเด้อ เชิญวิญญาณต่อ มื้อนี้ เอา บัดนี้ ก่อนสิเข้าสู่นิทาน มื้อนี้ มื้อวานเฮาก็เฮ็ดงานบุญเฮียนดีฌาปนกิจเสร็จเรียบร้อย มื้อเช้าก็ไปเก็บบูดตั้งแต่ตี 4 บัดนี้มื้อเช้าเฮาก็ทำบุญตักบาตร ใส่บาตรหยาดน้ำ บัดนี้เริ่มหลังจากตักบาตรเรียบร้อยแล้ว หยาดน้ำแล้ว เข้าสู่ห้วงงานบุญงานมงคล เฮาเรียกว่างานบุญอุทิศ บุญแจกข้าว เฮ็ดบุญหาเนาะโยมพ่อเนาะ คันทางศรีสะเกษก็บุญอัฏฐะแม่นบ่ บุญอัฏฐะอัฐิไป แต่ละหม่องก็เอิ้นบ่คือกัน บัดนี้ มื้อนี้เฮ็ดบุญกำหนดทำบุญอุทิศหาคุณพ่อบุญธรรมสารถี สารถีนี่นามสกุลคือยังสมัยโบราณเนาะโยมพ่อเนาะ สงสัยเป็นคนยุคเก่าๆ มา เป็นคนมีบุญเด้เนาะ ได้ใช้ชื่อนามสกุลเนี่ย โอ้ สารถี สารถี แปลว่าเป็นผู้นำผู้พาไปนั่น เห็นบ่ เป็นผู้นำผู้พาไป ผู้โยมพ่อเพิ่นฮู้เพิ่นแจ้งแล้ว อันนี้ลูกหม่อมเพิ่งฝึกเพิ่งหัดเพิ่งเรียนนะโยมพ่อเนาะ อาจสิได้ไปปรึกษาพ่อปรึกษาแม่นี่ล่ะ ครูบาอาจารย์ เพิ่นจั่งว่านี่ล่ะ คันบ่ฝึกบ่หัดบ่เรียนก็บ่ฮู้ เอา บัดนี้เฮ็ดบุญหาคุณพ่อบุญธรรมสารถี อยู่บ้านเลขที่ 164 หมู่ 2 บ้านโคกท่ม ตำบลบัวแดง อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ดของเฮานี่ล่ะ มื้อนี้กำหนดการของเฮาก็ผ่านมาเป็นช่วงสุดท้าย ใกล้สิค่อนแล้วเด้ สิแล้วแล้ว สิแล้วแล้ว บัดนี้จั่งมื้อเช้าเนาะ มื้อเช้าเห็นลูกหลานไปเก็บถูกเก็บหยังจั่งซี้โยมแม่ คือจั่งซี้ เป็นหยังติ ผู้ลางคนเผาแล้วเอาถิ่มเลยบ่ได้ติ แม่นบ่โยมแม่ เฮ็ดคือจั่งประเทศอินเดียแหม เฮ็ดคือจั่งแม่บ่เป็นพ่อเป็นแม่คือจะพะนะว่า เผาแล้วเลยโยนลงน้ำตามโดยบ่สนใจแล้ว แต่สิหัวมันไปไสล่ะพะนะว่า ผู้ลางคนลอยไปบ่ไหม้ ไปเกาะอยู่พุ้น โอ้ ก็เลยว่าเห็นแล้ว โอ้ อนาถใจแท้ น่าสลดใจแท้หนอ แม่นบ่โยมแม่เนาะ เฮ็ดเป็น โอ้ย เพิ่นผู้ลางคนบัดเฮานี่เกิดมาอยู่ประเทศไทยซะแม่นดีคักเนาะ เกิดมาเป็นพุทธนี่ดีเด้โยมแม่ ต่อไปเด้อ คนสิหลั่งไหลมาพึ่งพุทธเด้อ สามหงส์โพธิ์ศรีแม่นบ่ ผู้ลางคนก็เข้าใจว่าพระพุทธ พระธรรม พระสงฆ์นี่แหละเนาะโยมแม่เนาะ แต่ก็คือศีลนี่ล่ะ คือเฮามีศีลเนาะ เฮามีศีล เฮาเข้ามาแล้ว บ่มีหยังที่ประเสริฐเลิศล้ำส่ำศีลเด้อ เฮาเฮ็ดบุญเฮ็ดทาน เอาไปเอามาพระพุทธเจ้าก็ว่า แม้จะทานให้พระพุทธเจ้า 100 ครั้ง ก็ไม่เท่าเรามีศีลหนึ่งครั้ง เพิ่นว่า เพราะฉะนั้นแล้วเนี่ย เป็นหยังคือต้องรับศีลหนอ แม่นบ่โยมพ่อ คือต้องรับศีลหนอ ไปวัดไปวารักษาศีลแปด ไปถืออุโบสถศีล เป็นหยังคือต้องรักษา เพื่อให้เรานี่บริสุทธิ์ ในขณะที่เฮานั่งรักษาศีลอยู่เนี่ย บ่ไปฆ่าไผเด้อ แม่นบ่โยมพ่อ บ่ไปลักของไผ บ่ได้ไปฆ่าสัตว์ตัดชีวิต บ่ได้ไปลักเล็กขโมยน้อย บ่ได้ไปนอกจิตนอกอกนอกใจสามีภรรยา แล้วก็บ่ได้ไปดื่มเหล้าเมาสุรา บ่มีดอกเนาะโยมพ่อเนาะ แม่นบ่ นั่นล่ะ บ่มี เอา มื้อนี้ก็ถือว่าเป็นบุญเป็นกุศลที่คณะญาติพี่น้องลูกหลานได้เฮ็ดบุญหา นี่ล่ะเพิ่นว่าตอนเป็นเลี้ยงกาย เมื่อตอนตายไปแล้วเราก็เลี้ยงดวงจิตวิญญาณ คือจั่งวังหันพระลูกพระหลานได้ว่า กตัญญูกตเวทิตา นี่ล่ะก็คือความกตัญญู ผู้ใดมีความกตัญญูนี่ ชีวิตเจริญรุ่งเรืองต่อพ่อต่อแม่ บ่แม่นแต่ต่อพ่อต่อแม่ คณะญาติพี่น้องผู้มีอุปการะคุณ ที่ของเฮานี่ เฮาสามารถตอบบุญแทนคุณเพิ่นด้วยความกตัญญู ตอนเพิ่นเป็นอยู่ก็หาข้าวหาน้ำเลี้ยงเพิ่น เมี้ยนขี้เมี้ยนเยี่ยวแม่นบ่ ผู้เป็นลูกเป็นหลานเนาะ โอ้ย อีพ่อเอ้ย ผู้ลางคนก็ไห้นำ เป็นหยังคือไห้ ไห้คิดฮอดคุณงามความดี อีพ่อเอ้ย เจ้าเคยเลี้ยงข้อยเนาะ ไปได้ยินวังฌาปนกิจว่าลาวตึกแหเก่งติ ไปตึกแหมาเลี้ยงลูกเลี้ยงเต้าเลี้ยงเมียเนาะ เนี่ย คิดฮอดคุณงามความดี คันบ่มีเจ้าข้อยก็บ่ได้ใหญ่มาเด้พ่อเอ้ย คิดฮอดบัดนี้ น้ำตามันหลั่งไหลออกมา เป็นหยัง คิดฮอดคุณงามความดีลาว ไห้ย้อนว่า โอ้ย เจ้าสมาตายช้าแท้อีพ่อ บ่แม่นเด้เนาะ บ่แม่นเด้ เจ้าสมาตายช้าแท้ ก็สมานั่นได้ มันก็บ่แม่น ที่ไห้นี่ โอ้ย อีพ่อเอ้ย เจ้าสิจากข้อยไปแล้ว เจ้าเลี้ยงข้อย เจ้าสิใหญ่มาเนาะ อีพ่อเนาะ เฮาคิดถึงคุณงามความดีของท่าน เอาบัดนี้ ส่วนลูกหลาน เอาจั่งสิเว้ารายนามลูกหลานคณะญาติเจ้าภาพจักหน่อย บัดนี้สำหรับคณะลูกหลานเจ้าภาพนี่ล่ะ ก็คือคุณแม่หนูเพียรสารถี เนี่ย ผู้เป็นภรรยา ผู้ซอยประคับประคองดูแลกันมา บ่ว่าสุขบ่ว่าทุกข์เนาะ มีปลาแดกบองถ้วยเดียวก็จ้ำกินนำกันเนาะโยมแม่เนาะ ยามสุข กินบักทุเรียนจั่งซี้ ลาวมักบ่ล่ะ ลูกซื้อมา โอ้ย เอาเฒ่าแบ่งกันกิน เฮากินกับข้าวก็แล้วดอกมื้อนี้นะ เห็นบ่ เนี่ย อู้ ผู้ค้ำคับประคองกันมา ผู้แม่หนูเพียรสารถี บัดนี้หลังจากดูแลกันมาแล้วก็มีบุตร คือนายสงกรานต์สารถีเป็นบุตรชาย และก็นางสาวอรุณี ภูทวิน เป็นบุตรี แล้วก็ ส อบต สัญญา ภูทวิน อันนี้เป็นบุตรเขย นายชินวัฒน์ติ นิชินวัฒน์ สารถี เป็นหลานชาย แล้วก็พร้อมญาติพี่น้อง บ่ว่าสิเป็นพี่ บ่ว่าเป็นน้อง ซอยกันมื้อนี้ กองบุญกองกุศลจะเกิดขึ้นได้ แม่นบ่โยมพ่อ คันเฮาบ่มีความสามัคคี บ่มีความกตัญญูกตเวทีต่อพ่อต่อแม่ บ่สามารถเฮ็ดขึ้นได้ ผู้ละคนว่าสิเฮ็ดเฮ็ดหยังพะนะว่า เปลียงเงินเปลียงทองพะนะว่า เผาแล้วแล้ว ตายแล้วก็แล้วตัวพะนะ สิไปสนไปหยังพะนะว่า ลาวบ่ได้มาหาข้าวหาน้ำให้กินอีกแล้วพะนะว่า เฮาจะไปคิดจั่งซั้น เพราะฉะนั้นแล้วเกิดเป็นชาวพุทธ เรามีความกตัญญูกตเวที เฮ็ดไว้เด้อ โยมพ่อโยมแม่ โยมพ่อโยมแม่ผู้นี้ พระลูกพระหลานก็บ่สามารถสิได้สอนให้ความรู้หยังหลาย เพราะว่าเป็นผู้เกิดก่อนมาแล้ว ทุกพระลูกพระหลานต้องเป็นผู้เรียนรู้นำเนาะโยมพ่อเนาะ แต่ว่ามื้อนี้มาอยู่ในทางพระพุทธศาสนาแล้ว มารักษาศีล เป็นพระภิกษุสงฆ์ ถือว่าเป็นหางท้ายๆ ของพระพุทธเจ้าเนาะโยมพ่อเนาะ ตอนนี้เวลาก็ล่วงเลยมาแล้ว 2569 เพิ่นว่า 5,000 ปีเด้ พระพุทธเจ้าของเฮาเนี่ย ในกัปเนี่ย 5,000 ปีสิอยู่ฮอดไสล่ะโยมแม่ สิบ่ มันสิเกิดอีกบ่ บ่อยากเกิดดอกเนาะโยมแม่เนาะ พุ้นน่ะ อยาก ในใจพุ้นน่ะ อยากไปนิพพานคือจั่งพระพุทธเจ้าพุ้นเนาะ บ่ต้องมาเวียนว่ายตายเกิดในวัฏสงสารของเฮานี่ แต่ว่าเฮาเกิดมาเป็นมนุษย์ เฮาจักสิเฮ็ดบาปเฮ็ดบุญ คือจั่งโยมพ่อผู้ลาวตายไปเนี่ย จักลาวเฮ็ดบาปเฮ็ดบุญมาหลายส่ำใดแล้ว บ่ฮู้นำแม่นบ่โยมพ่อ แม่นเป็นลูกเป็นเต้าก็บ่ได้อยู่นำเด้เนาะโยมแม่เนาะ เกิดมาหลังลาว แต่ก่อนลาวเป็นหนุ่มเป็นเด็กน้อย จักลาวสิไปเฮ็ดหยังแหน่เด้อ บ่ต้องไปเว้าถึงศีลหลายข้อ เอาศีลห้าข้อเอา ลาวรักษาได้บริสุทธิ์ผุดผ่อง หรือว่าลาวไปเฮ็ดผิดบ่ เฮาก็บ่ฮู้ บัดนี้เฮาก็เลยได้ตั้งจิตตั้งใจ เฮ็ดกองบุญขึ้นเด้อ เฮ็ดกองบุญขึ้นในมื้อนี้ เอาบัดนี้สิ มันสิเว้าไปหลาย สิเว้าโค้งเข้าหานิทาน ประวัติความเป็นมา เป็นหยังคือต้องเฮ็ดบุญนอ ผู้ฮู้แล้วก็เฮาฮู้ไปอีกเด้อ ประดับไปอีก พระลูกพระหลานเทศน์อะไรผิดพลาดไปก็ ความรู้กำลังบ่ทันหลายเนาะโยมพ่อเนาะ บ่ทันหลายเด้อ เฮาก็ โอ้ อันนี้บ่ทันฮู้ โอ้ อันนี้มาฟังเทศน์ ได้ความรู้เพิ่มเติม ผู้ที่เพิ่นฮู้แล้วก็ให้รู้ยิ่งๆ ผู้ใดบ่ทันฮู้ก็สิได้รู้เนาะ เป็นหยังกองบุญกองกุศลเฮาเฮ็ดทุกบุญ ย้อนไผ ย้อนพระเจ้าพิมพิสารเด้โยมพ่อ พระเจ้าพิมพิสาร เป็นหยังคือว่าแต่พระเจ้าพิมพิสารแท้ สงสารแท้ แล้วบัดนี้พระเจ้าพิมพิสารเนี่ย ในสมัยหนึ่งเนี่ย เพิ่นบ่ทันได้เป็นพระเจ้าพิมพิสารเด้ สิเว้านิทานย้อนกลับไปก่อนสิมาเป็นพระเจ้าพิมพิสารเด้โยมแม่ เป็นหยัง บัดนี้สิเว้าให้ฟังว่า ในอดีตชาติในกัปกัปหนึ่ง กัปที่ 92 เป็นภัทรกัปที่ 92 เด้อ ภัทรกัปที่ 92 มีพระโอรสสามคน สามคน เป็นพระโอรสของพระราชานี่ละ ย้อนกลับไปสมัยพุทธ เป็นสามพี่น้อง บัดนี้เป็นคนที่มีจิตใจเลื่อมใสในพระพุทธศาสนา สมัยก่อนก็เป็นพระพุทธเจ้าที่บ่ทันได้เป็นพระพุทธโคดมของเฮาเนาะ เป็นพระพุทธเจ้าองค์แรก เป็นพระพุทธเจ้าองค์แรก ในสมัยนั้นก็เลยศรัทธา โอ้ ศรัทธาเลื่อมใสเป็นอย่างมาก ก็เลยเว้ากันกับพี่กับน้องสามคนว่า เฮาสิตั้งกองมหาทานขึ้นเนี่ย สิเฮ็ดมหาทาน ถวายพระภิกษุสงฆ์ ที่ถวายพระภิกษุสงฆ์ แต่ว่าถวายพระภิกษุสงฆ์ทุกรูป เฮ็ดในระยะเวลา 3 เดือนโยมพ่อ 3 เดือน บัดนี้ก็เลยว่าสิให้ผู้ใดนอเป็นคนจัดการดูแลเงินไปซื้อกองเครื่องอัฐบริขาร ข้าวปลาอาหาร แนวอยู่แนวกินมาเฮ็ด ก็เลยบอกนายเสมียน นายเสมียนว่าไปจัดแจงเด้อ เจ้าเป็นผู้แต่งของเด้อ บ่ว่าข้าวปลาอาหารหวานคาวเด้อ ข้าวน้ำซ้ำปลา ให้เจ้าเป็นคนดูแลในระยะเวลาที่เฮาสิเฮ็ดบุญถวายพระสงฆ์องค์ข้าเจ้าเนี่ย ในระยะเวลา 3 เดือนเนี่ย ให้เจ้าเป็นคนดูแล บัดนี้นายเสมียนก็เป็นคนบริสุทธิ์ผุดผ่องใส รักษาศีลพร้อมกับพระโอรสทั้งสามองค์ เพิ่นนุ่งห่มขาวรักสมาทานศีลแปด โยมพ่อ อยู่นี่ล่ะ อยู่ในพระราชวัง แต่ว่าสมาทานรักษาศีลแปด บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่นอกใจ บ่เบียดเบียนในข้อนั่นล่ะ แปดข้อนั่นล่ะ เพิ่นก็เลยรักษาบริสุทธิ์ นายเสมียนเนี่ย ก็เลยรักษานำกัน พอรักษาแล้วแล้ว ก็เลยว่า แหม สิไปหาผู้ใดมาเฮ็ดแนวอยู่แนวกินน้อ ว่าซั่น ก็เลยไปได้ชาวบ้านประชาชนญาติพี่น้องเจ้าของ แต่แรกเป็นพี่น้องในโยมพ่อคือเฮานี่เนาะ ไปบอก โอ้ มาเฮ็ดแนวกินซอยข่อยแหน่เด้อ ไปบอกไปเล่าพี่น้องมา มาเฮ็ดแหน่งานบุญอีพ่อคือจั่งเฮานี่ล่ะ ก็ไปเล่ามา เล่าแล้วแล้ว เอา เจ้าเฮ็ดนั่นเฮ็ดนี่ แบ่งกันเฮ็ดแนวกิน ปานพ่อเฮ็ดแล้วแล้วโยมพ่อ บ่ทันพอเด้ ผ่านไปอีก ระยะเวลาหนึ่ง ไปบอกญาติพี่น้องมาอีก 11,000 คน ไปเอิ้นพี่น้องมาบัด ใน 11,000 คนเนี่ย ผู้ลางคนมาด้วยศรัทธาโยมแม่ ผู้ลางคนมาเฮ็ดซื่อๆ แต่บ่ได้ศรัทธาเด้ล่ะ มาแต่งมาห่อเอา อีกจักหน่อย แนวกิน อันนี้เป็นตาแซ่บ แต่ตัวซิมมันก็น่าหวานบ่นอ บักทุเรียนนี่เนาะ พะนะว่า บาดนี้ ผู้หนึ่งมีศีล ผู้หนึ่งมาบ่มีศีล บาดนี้ หลังจากนั้น ผู้มีศีล เมื่อเพิ่นมรณภาพละโลกไปจากชั้นนั้น พร้อมกับพระโอรสทั้งสามพระองค์ เพิ่นก็ไปเกิดอยู่ชั้นสวรรค์ โยมพ่อ บุญกุศลที่เฮ็ดทานพระพุทธถวายพระสงฆ์เนี่ยใน 3 เดือน เพิ่นตายไป ไปเกิดอยู่เมืองสวรรค์ กับ 2,500 คนเนี่ย ญาติของนายเสมียนเนี่ยก็ไปเกิด บัดนี้แต่ว่าหมู่ 11,000 คนเนี่ย หมู่หนึ่งเอาตีไป 500 เนาะ หมู่ 500 นี่ มาอยู่ มาเฮ็ดซอย แต่ว่าบ่มีศีล กินไปนำแหน่ แต่งไปนำแหน่ เสี่ยงไปแหน่ ซ้อนไปแหน่ กินก่อนพระแหม เว้าง่ายๆ ซะ ให้เป็นเฮ็ดให้กินซิมก็บ่เป็นหยังดอกเนาะ อันนี้ใส่ผ้าไว้แล้ว กินก่อนพระ กินมันก็น่าขนาด มันบ่บาปดอกว่าซั่น คำเว้า แต่ว่ามัน บาดนี้หมู่นี่ หมู่บ่มีศีลเนี่ย ตายไปแล้ว ไปตกนรก ไปทุกข์ทนทรมาน บาดนี้อีกหมู่มีศีลก็ไปเกิดอยู่กับพระโอรสกับนายเสมียนอยู่เมืองฟ้า ไปเสวยทรัพย์ที่เป็นทิพย์ ไปเสวยทรัพย์ที่เป็นทิพย์ บัดนี้มากล่าวถึงพวก 500 คนที่ตายไปนี่ ไปตกนรกทุกข์ทรมาน บัดนี้มาถึงในยุคของพระพุทธเจ้าอุบัติขึ้น หมู่นั้นใช้เวรใช้กรรมแล้วเด้โยมพ่อ มาถึง กัปหนึ่งที่พระพุทธเจ้าเกิดขึ้นมา คือพระพุทธเจ้าชื่อว่าหยัง พระกกุสันทะพุทธเจ้า พระพุทธเจ้าองค์แรกแม่นบ่โยมพ่อ แม่นบ่ ในเนี่ย ในภัททกัปเนี่ย ของเฮาเนี่ย ที่เพิ่นเกิดมาแล้ว มีห้าเนาะ เพิ่นมีสี่ ห้ากำลังสิเกิด เฮ็ดบุญไว้หลายๆ เด้อ ห้าได้ไปเกิดพ้อพระศรีอานในข้างหน้าเด้อ เฮ็ดบุญไว้หลายๆ จึงอยู่ในคำกล่าวเฮา ขอให้พบพระศรีอานเบื้องหน้านู้นเทอญ พะนะว่าในคำกล่าว แม่นบ่ เฮาถวายข้าวบ่โยมพ่อ มันก็มีอยู่ มีอยู่กับแต่ละบ้านไปก็ต่างกัน บัดนี้พอเกิดมาในยุคพระกกุสันทะแล้ว บัดนี้พวกเปรตเหล่านั้นก็เลยถามพระพุทธเจ้าว่า ข้าแต่พระผู้มีพระภาคเจ้า ว่าซั่น อันพวกเราทั้งหลายเหล่านี้ เมื่อไหร่หนอจะหมดเวรหมดกรรม จากการเกิดเป็นเปรต ทุกข์ทนทรมาน ว่าซั่น จะได้ไปเกิดสักที ไปเกิดใหม่ ว่าซั่น บัดนี้พระพุทธเจ้าก็เลยว่า ดูก่อนเถิดเปรตเอ๋ย ว่าซั่น ตอนนี้ยังไม่ถึงเวลาของพวกเจ้า ให้รอไปก่อนเถิด รอไป ให้รอไป รอไปฮอดไส ให้รอไป 1 โยชน์ ให้รอไป 1 โยชน์ ให้รอไปก่อนเด้อ ว่าซั่น ให้รอไป 1 โยชน์แล้ว สิมีพระพุทธเจ้าเนี่ยขึ้นมาเกิด ค่อยถามเพิ่นเด้อ พะนะว่า บัดพอรอไปแล้ว ผ่านไป พอผ่านไปได้หนึ่งพุทธันดร พอผ่านไปหนึ่งพุทธันดรแล้ว บัดนี้พระพุทธเจ้าก็อุบัติขึ้นอีก ชื่อว่าพระโกนาคมนะ เป็นพระพุทธเจ้ารูปที่สอง องค์ที่สองเนาะ โยมพ่อ อุบัติขึ้น เปรตหมู่นี้ก็เข้าไปหาเพิ่นอีก ดีใจแล้ว โอ้ พระพุทธเจ้า เพิ่นเกิดมาแล้ว เฮาสิเบิดเวรเบิดกรรม เบิดทุกข์ทนทรมานนี่เนาะ ว่าซั่น บัดนี้พอเพิ่นไป พอเพิ่นไปบอกถามพระพุทธเจ้า สิเบิดเวรเบิดกรรมยามใดเนาะ พระเจ้าข้า ว่าซั่น พระพุทธเจ้าก็บอกว่า ยังไม่ถึงเวลา ให้พวกเจ้ารออีกก่อนนะ ว่าซั่น ให้รออีกก่อน รอไปอีก ให้แผ่นดินนี้หนาขึ้นอีก 1 โยชน์ ว่าซั่น ค่อยจะมีพระพุทธเจ้ามาอุบัติขึ้น ค่อยถามท่าน ว่าซั่น บัดนี้ก็รอไปอีกหนึ่งพุทธันดร พอ 1 โยชน์ พอ 1 โยชน์บัดนี้มีพระพุทธเจ้าอุบัติขึ้นรูปที่สาม ชื่อว่าพระกัสสปะพุทธเจ้า เป็นพระพุทธเจ้าองค์ที่สาม ใช้เวรใช้กรรมฮอดพระพุทธเจ้ากัปหนึ่งมันบ่หน่อยเด้อโยมแม่ แม่นบ่ แผ่นดินหนาขึ้น 1 โยชน์ จักโยชน์หนึ่งมันยาวปานใดแล้วเนาะ แม่นบ่ จักมันสิโดนจักร้อยพันปีหมื่นปี บัดนี้พอมาพระพุทธเจ้าองค์ที่สาม เพิ่นก็เลยบอกว่า เปรตเอ๋ย ว่าซั่น ตอนนี้พวกเจ้ายังไม่ถึงเวลา ว่าคือเก่า บัดพอว่าแล้ว ก็เลยบอกว่าให้รอไปอีก เมื่อรอไปอีก ผ่านไปแผ่นดินหนาอีกขึ้น 1 โยชน์ จะมีพระพุทธเจ้าอุบัติขึ้น ท่านค่อยไปถามเถิด ว่าซั่น แล้วก็จะมีญาติของท่านที่เป็นคณาญาติอุบัติขึ้น ชื่อว่าพระเจ้าพิมพิสาร ท่านจะทำมหาทานให้พวกเจ้า ว่าซั่น บัดนี้เปรตหมู่นี้ก็ โอ้ยเนาะ พระพุทธเจ้าองค์ใดองค์ใดก็มีแต่บอกว่าให้รอไปก่อน สมาทนทุกข์ทรมาน บ่ว่าจักกัปจักกัปแล้ว พะนะว่า บัดนี้พอฮอดพระพุทธเจ้าองค์ที่สี่อุบัติขึ้น ชื่อว่าหยัง โคตมะ ก็คือพระพุทธเจ้าที่เฮาได้กราบไหว้เพิ่นเนาะ โยมพ่อเนาะ เป็นพระพุทธรูปเป็นตัวแทน รูปเหมือน จังอันเนี่ย จังลูกหม่อมแล้วก็พระสงฆ์องค์ข้าเจ้าอยู่ซุมื้อนี้ ยังเป็นสมมุติสงฆ์เด้ บ่ทันได้เป็นสงฆ์ เป็นหยังคือว่าจั่งซั้น คันเป็นสงฆ์แล้วคือผู้ที่เป็นพระอรหันต์ เป็นโสดาบันขึ้นไป แม่นบ่โยมพ่อ แม่นบ่ คือสิ้นกิเลสแล้วนะ บัดนี้อยู่ที่เนี่ย ไปอ่านเบิ่งลูกหม่อมนี่ หนังสือนี่ไปอ่านไส ไปอ่านพ้ออยู่ในศาลาเฮาน่ะ ไปเปิดพ้อ สมาดีเด้เนาะ เพิ่นว่า หนังสือดีเด้ ผู้ใดไปถวายไว้ตัวนี้เนาะ ดีอยู่ ได้ไปเปิดอ่าน พอได้มาบอกโยมพ่อโยมแม่เนาะ โยมแม่เนาะ ได้มา ไป อานิสงส์มันก็เลยเกิด นั่นล่ะ บัดนี้พอพระพุทธเจ้ารูปที่สี่ องค์ที่สี่เฮาเกิดขึ้น บัดนี้พระเจ้าพิมพิสาร นายเสมือนไปเป็นพระเจ้าพิมพิสาร ส่วนพระโอรสทั้งสามพระองค์ หลังจากที่ไปใช้บุญอยู่เทิงสวรรค์แล้ว กลับมา มาเกิดก็เลยมาบวชโยมแม่ อยู่เทิงสวรรค์บ่แม่นว่าเบิดบ่เป็นเด้ เบิดเป็นคือกัน บัดนี้พอกลับนี่ กลับพระพุทธเจ้าเนี่ย พระโคดมพอมาเกิด นายเสมียนสามคน เอ้ย พระโอรสทั้งสามกับนายเสมียนก็ลงมา มาเกิด นายเสมียนมาเกิดเป็นพระเจ้าพิมพิสาร บัดนี้พระโอรสทั้งสามนี่มาเกิดเป็นหยัง มาเกิดเป็นพี่น้องกัน ก็เลยบวชเป็นฤๅษี ก็เลยบวชเป็นฤๅษี บัดนี้พวกบริวาร 2,500 คน กับอีก 500 คนที่เป็นเมืองสวรรค์ก็ลงมาจุติคือกันโยมพ่อ มาเกิดนี่ล่ะ เป็นข้าทาสบริวาร เป็นคนเป็นเศรษฐีบ้านนั่นบ้านนี่ คือบ้านเฮานี่ล่ะ เบิ่งแล้วคือสิบ่มีผู้ทุกข์ผู้ยากดอกเนาะ เป็นหยังติ เฮ็ดบุญเฮ็ดทานดี แม่นบ่โยมพ่อ เฮ็ดบุญเฮ็ดทานดี แม่นผู้บ่มีผู้ขี้ฮ้ายดอกเนาะ เฮ็ดให้ โอ้ย มีแต่เฮียนหลังงาม มีแต่เฮียนหลังงาม ลูกมาเบิ่งแล้ว โอ้ย เป็นหยัง เฮ็ดบุญดี ศรัทธาเข้มแข็ง เป็นเจ้าเป็นนาย แม่นบ่ เป็นเจ้าเป็นนาย มีเงินมีทอง มีเงินเดือนเงินดาว แม่นบ่โยมพ่อ บ่เจ็บบ่ไข้ จะโยมพ่อแล้วเนี่ย บ่เจ็บบ่ไข้ บ่ปวดแข้งปวดขา หรือปวดอยู่ ที่